안녕하십니까 구독자 여러분. 오늘 10월 3일 개천절인데요. 집에 있는 설통에 토종벌이 9월 22일 날 빈벌통에 토종벌이 들었어요. 지금 보시면 화분이 계속 들어가고 있어요. 벌은 많지 않은 것 같아요. 분봉은 아니고 어디서 도거에서 나온 것 같아요. 화분은 잘 들어가고 있는데 세력이 그다지 좋은 것 같지는 않아요. 그런 걸로 봐서는 어디 다른 곳에서 있던 벌통에 있던 벌이 문제가 생겨갖고 도거에서 나온 벌 같아요. 너무 늦게 들어와서 벌 양도 많은 것 같지 않고 그래가지고 겨울은 못 날 것 같아요. 화분은 계속 들어가고 있네요. 얘네들이 겨울도 못 나는데 어떻게 거기도 여건이 안 좋았으니까 나오기야 나왔겠지만 이 겨울을 못 나는데 어떻게 해야 될지 참 걱정이네요. 이것도. 화분은 많이 들어가고 있네요. 먼저 숯벌로 왔다 갔다 오고 들었거든요. 집에 계시는 아버지가 보고서 숯벌이 왔다 갔다 한다고. 그러니까 이게 교미비행을 갔다 왔을 거예요. 그래가지고 산란을 한 것 같아요. 그 후로 이제 화분이 많이 들어가기 시작해요. 이게 벌 양이 많지 않은 걸로 봐서는 주먹벌 정도밖에 안 될 것 같아요. 일은 열심히 하고 있네요. 지금 빗방울이 떨어지고 있어요. 날이 흐려가지고. 오늘 전국적으로 비 오는데 이쪽으로는 저희가 있는 이쪽으로는 비가 한 5mm 정도 잡힌 것 같아요. 그러나 빗방울이 떨어져도 토종벌들이 강해가지고 일은 열심히 잘해요. 화분도 잘 들어가고 있긴 한데 겨울은 못 날 것 같아요. 불쌍하다. 좀 일찍 왔으면 몰랐는데 너무 늦게 와가지고. 화분은 큼지막하게 달고 들어가네요. 얘네들이 참 어떻게 살려고 나온 건지 걱정입니다. 걱정이에요.
감사합니다. 추석 명절 잘 보내시고 시청해 주셔서 감사합니다.